ถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอเจริญสุขญาติโยม ศรัทธาสาธุชนต้านผู้ฟังตังหลาย ทุกท่านทุกคน วันนี้รายก๋านธรรมะปกิณกะ เป๋นธรรมะก่อนนอน ณ ตางสถานีวิทยุคลื่น 104.50 ของวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ วันนี้ตรงกับวันอังคาร ทุกวันอังคาร เวลา 4 ทุ่มโดยประมาณ ญาติโยมก็จะได้ฟังรายก๋านธรรมะก่อนนอน จากตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ต๋นนี้ เป๋นจาใดพ่องญาติโยม อากาศระยะนี้ ฮ้อนฮ้อนหนาวหนาวเนาะ บางวันดูเหมือนว่าอากาศจะปอดีนะ เย็นเนี่ยนะ ถ้ามีฝนตกลงมา แต่เตื้อบางครั้งฝนตก ก็ยังอบอ้าวอยู่ ฮ้อนอยู่ โยมมักจะบ่นกั๋นบ่อยครั้ง ฝนบ่ตกก็ยิ่งร้อน ถ้าใจ๋ฮ้อนเปาะเข้าไปตวยแถม แม่เฮ้ย เป๋นมหาฮ้อน ฮ้อนใหญ่ฮ้อนหลวง ตังนอกก็ฮ้อน ตังในก็ฮ้อน ฮ้อนเปาะฮ้อนผสมกั๋น เอ้า ระวังเน่อญาติโยมเน่อ ไหม้หอ ไหม้เฮือน ไหม้ผัว ไหม้เมีย ไหม้ลูก ไหม้เต้า ไหม้ป้อ ไหม้แม่ ไหม้ญาติปี้น้อง เปื้อนร่วมชีวิต ไหม้ทรัพย์สมบัติ ไหม้เข้าไปในวัดในวา อากาศฮ้อน ตังในมันก็ฮ้อน อารมณ์มัน โอ้โห เปลี่ยนแปลงได้ง่าย พายุอย่างแรงตี้เกิดขึ้น โยมลองสังเกตดู วันนี้โยมจะเจอบ่เจอหมดเนาะ บางทีก็อาจจะเจอ บางทีก็อาจจะเกิดกับตั๋ว ฮ้อนก็ฮ้อน อย่าไปอู้ย้อย เอาล่ะ อย่าไปปากนัก ฮ้อนเหมือนจะต๋าย เบื่อจัง ขี้คร้านได้ยินได้ฟัง ตุ๊หมู่นี้ เอาแล้ว ตุ๊เจ้าอยู่วัดมันจะฮู้เรื่อง เอาไฟไปโยนเข้าใส่ตุ๊ อี่ป้อก็ได้ อี่แม่ก็ได้ เมื่อใดก็อู้อย่างเอี้ย หาอย่างมาเบื่อ กูอย่างมาจัง เก่งเป๋นลูกเป๋นเต้า เก่งจะเป๋นป้อฮะลูก โอ้โห มึงเป๋นลูกเป๋นเต้า มึงจะเป๋นแม่กูลูก กูเป๋นแม่มึง มึงฮู้ก่อ ตังนอกมันก็ฮ้อน พัดลมปัดอย่างใด อยู่ห้องแอร์ก็ยังฮ้อน เพราะใดญาติโยม จิตใจ๋มันฮ้อน อารมณ์มันฮ้อน บางทีนะญาติโยม เสียเข้าเสียของ เสียเงินเสียของ เสียผัวเสียเมีย เสียลูกเสียเต้า เสียป้อเสียแม่ เสียญาติ เสียของดีๆ ไปหมด ไฟมันลุกโจโลโจโล มันขาดสติแหละ ขาดน้ำแหละ ตั๋วปัญญาเหมือนกับน้ำ สติเหมือนกับน้ำ มันเลยระเบิดตุ้ม อย่างลูกเต้าบางคนสามารถทำร้ายร่างกายป้อแม่ได้เถิงแก่ชีวิตได้ โดยจิตใจ๋เร่าร้อน ยิ่งเข้าไปติดยาเสพติด ติดก๋านพนันเนี่ย ดังเป๋นข่าวๆ ขอสตางค์แม่ แม่ก็บ่มี แม่ก็บ่หื้อ โขด ไฟอารมณ์มันร้อนละ ไฟแห่งโทสะ เข้าไปปลุกไปปล้ำกระชากตบตี๋ต่อยเตะ แม่ล่นยังไล่อยู่ เปียตั๋วได้ แขนได้ คอเสื้อได้ กระชากเอาแม่ล้มลุกคลุกคลาน เวลานั้นมันจะบ่นึกเถิงกำว่าแม่ สิ่งตี้ตั๋วเองทำไปนะคือแม่ เพราะจิตใจ๋ของมันมันร้อนอย่างรุนแรง ด้วยความหิวโหย ญาติโยมตังหลาย ขนาดป้ออุ๊ยเนาะ คนเฒ่าเนาะ ยังข่มขืนละอ่อน อายุบ่ซั้งกี่ปี๋ 4-5 ปี๋ 7-8 ปี๋ 10 กว่าปี๋ เป๋นเรื่องเป๋นราว เนี่ย ดูข่าวโยม มันอะหยังกั๋นตี้มันเกิดขึ้นกับสังคมกับมนุษย์ ถ้าจะถือไปเรื่องกรรมเรื่องเวรก็โปร่งใจ๋ได้ เอ้อ มันเป๋นกรรมเป๋นเวรของเขา มันเป๋นกรรมเป๋นเวรของเขา ล่างได้มาซ่ายกั๋น มาตอบกั๋น แต่ก็บ่น่าตี้จะไปสร้างกรรมเวรใหม่ขึ้นนะ เนี่ย ญาติโยม โมหะมันก็เป๋นไฟ โทสะก็เป๋นไฟ ราคะก็เป๋นไฟ อากาศฮ้อนภายนอกยังบ่เบา ภายในฮ้อน ญาติโยมตังหลาย ตึงวันเนี่ย สังคมเฮาก็เร่าร้อน ปากเย็นก็มี ปากดีก็เยอะ ปากฮ้ายก็เยอะแยะ ปากตี้ทำหื้อเป๋นไฟพ่นออกไป เผาผลาญทรัพย์สมบัติ เผาผลาญคนนั้นคนนี้ก็มี ต่างคนต่างมีไฟพุ่งใส่กั๋น พ่นไฟใส่กั๋น ปิ๊ดใส่กั๋น แล้วหยังเกิดขึ้น ความหายนะเกิดขึ้น เพราะถูกไฟตังสองฝ่ายนั้นน่ะ มันมาเผามาผลาญ ปี้น้องญาติโยมต้านผู้ฟัง มันฮ้อนนะ ลมภายนอก อากาศภายนอกฮ้อนมอกอี้ ต้องใจ๊ขันติธรรม อดทนอดกลั้น มันฮ้อนก็เปิดพัดลมเหีย มีแอร์ก็เปิดแอร์เหีย หรือไปอั้นก็อยู่ตี้มันโล่งๆ ตี้ลมโซยได้ ลมปั๊ดไปปั๊ดมาก็จะใจ๋ดี บ่มีตึงพัดลม มีตึงแอร์ ก็ใจ๊อะหยังก็ได้ ก็ปั๊ดเอาวีเอาเนาะ แต่ขอใจ๋จะไปฮ้อน อารมณ์จะไปฮ้อน โยมตังหลาย เมินละหลายปี๋ มีตุ๊เจ้าต๋นนึ่ง เฮ้อ เป๋นตุ๊ยังฮ้อนอยู่เอ๊ะ เอ๋ ตุ๊มันก็คนโลก เหมือนกับญาติกับโยม แต่ว่าเป๋นนักบวชบ่ได้ เข้ามาพยายามจะระงับอารมณ์นะ บ่หื้อฮ้อน แต่มันระงับบ่ได้ เพราะขาดสติ มันยังลุกเป๋นกำเป๋นกำ ตุ๊เจ้าต๋นนี้ มีญาติมีโยมเนี่ยก็เกยเข้าวัดออกวา กิ๋นตานตี้วัดอั้นนะ แล้วก็โยมนั้นก็ปากฮ้อน ปากบ่ดี ไปเอี่ยวอู้เอี่ยวจ๋าปี้น้องจาวบ้านว่าตุ๊ต๋นเนี้ยอย่างอั้นอย่างอี้ ก็มีบางคนปากบ่ดี ปากฮ้อน ไปบอกกับตุ๊เจ้า ตุ๊เจ้าอารมณ์ฮ้อนละ ปากก็ฮ้อนตวย ขอมันมาเต๊อะ หาจะถามมันสักกำ ตี้มันอู้มานะ หาบ่ได้เป๋นอย่างตี้มันว่าสักอย่าง โยมผู้หญิงคนนี้ไปวัด ไปวัด ตี้อู้นี่เพราะมันต๋ายแล้วนะ ต๋ายละ เลยอู้ฟังบ่ได้ มันเมินละ หลายสิบปี๋ละ ป้อออกแม่ออก บ่ากำแม่ญิงคนนี้มาวัด ตุ๊เจ้าก็ถาม มึงว่าอย่างอั้นแต๊กา ฮะ ตุ๊ไปฮู้ได้ใด ก็เขามาอู้กูฟังอะ เปิ้นจะได้ว่า เอาแล้ว มึงบ่ได้มาบอก อี่วอกก็บ่ปอใจ๋ละโยม กระโดดโลดเต้น ในใจ๋ก็ฮ้อนวู่วู่วู่ บ่ยอมกั๋น ไฟต่อไฟลุกลามใหญ่ ตุ๊เจ้าเนี่ยก็เข้าฮ้อนแก่พอลาดพอเลด ลูกตี๋นฮวดหัวละอ่อนแม่ญิงคนนี้น่ะ สลบเหมือดอะ เตะซ้ำเข้าไปแหมกำ ตุ๊เจ้าพระเณรหั้นก็เดือดร้อนกั๋น ญาติปี้น้องก็ปากั๋นมาเอาเรื่องเอาราวตุ๊ แจ้งเจ้าหน้าตี้ตำรวจมาจับตุ๊ ตุ๊เจ้าก็ยอมรับ ตี้ทำไปนั้นน่ะ เพราะมันปากบ่ดี เลยเตะสั่งสอนมาเหียเลย เหรอ มันบ่ใจ้เรื่องลูกเนาะ ขาดสติสัมปชัญญะ ขาดปัญญา อันโยมผู้หญิงคนนั้นก็บ่น่าตี้จะต้องว่า มีบ่มี บ่ฮู้แต๊ก็แอ่วว่า ตุ๊ก็จะเสียหาย โยมนั้นก็เสียเลือด เลือดกบปาก เอ้า เป๋นฟ้องเป๋นร้องกั๋น แต่ดีนะ ในตี้สุดมาก็ออมชอมกั๋นเนี่ย ต่างคนต่างยอมรับว่าตั๋วเองนะผิด ปากเหม็น ปากเน่า ปากเสีย ปากฮ้อน กึ๊ดจะไปพ่นเผาผลาญเปิ้น ตั๋วเองก็เลยปากจื้อเป๋นเลือด เพราะโดนเตะ แต่ตุ๊เจ้าก็อยู่บ่ได้ เพราะสำนึกผิด ศรัทธาคนนั้นก็ว่า คนนี้ก็ว่า ก็เลยลาสิกขาบทไป อยู่ต่อมาบ่นานก็ป่วยเป๋นโรคอย่างฮู้ต๋ายก่ะ โยมแม่ญิงคนนั้นก็ต๋าย ตังตี้อายุก็บ่นักหนาปาป้านสักใด 40 ป๋าย 50 ป๋าย ต๋ายไปอะ มีจีวิตตุ๊ต๋นนี้ก็สร้างวัดสร้างวาได้ดี แต่บ่ต้องอู้นะ ว่าอยู่ตี้ไหนสร้างอะหยังนี้นะ เป๋นตุ๊เจ้านักพัฒนา อาตมายังเกยไปเตสน์ธรรม เมื่อเปิ้นมีงานฉลองอยู่ เตสน์ธรรมพุทธาภิเษกเติมซ้ำ โอ้ เนี่ย โยมตังหลาย ร้อนนอกก๋าย มันยังปอทนไหว แต่ร้อนในจิตในใจ๋ ร้อนโดยอารมณ์เป๋นไฟ ลุกเป๋นไฟเนี่ย มันทำหื้อเสียได้ทุกสิ่งทุกอย่าง มันมีข่าวคราวเรื่องตุ๊เจ้าฉาวเอี้ย กับละอ่อนกา กับอะหยังกา สีกากาเอี้ย อันนั้นก็อารมณ์ร้อน ไฟแห่งราคะมันแรง ญาติโยมตังหลาย ถ้ามันมืดตันผิงเนี่ย ตั๋วปัญญามันมีละ มีแสงสว่างเนี่ย ยังได้หมด ทำไปแล้วก็เถิงบางอ้อว่าตั๋วเองผิด ผิดแล้วก็ยังซ้ำ เพราะว่าไฟแห่งราคะมันรุนแรง จ๋นเรื่องแดงออกมา เนี่ย ป้อออกแม่ออก จะเป๋นนักบวชก็จ้าง ก็คือคนเอาเนี่ย มนุษย์เอาเนี่ย แต่ญาติโยมมักจะอู้ไปคะรุนแรงไปหน่อยนะ ตุ๊หมู่นี้นักแก่เยียะหื้อศาสนาเสื่อม โยม ศีลธรรมของพระพุทธเจ้าไม่ได้เสื่อม ถ้ามันเสื่อม เฮาเอามาปฏิบัติบ่ได้ แม่นบ่ โยมตี้เปิ้นนำศีลนำธรรมปฏิบัติ ยึดมั่นอยู่ในศีลและธรรม ว่าครูบาอาจ๋ารย์เนี่ย ถ้ามันเสื่อมมันเสียเนี่ย ไปเยียะได้ยะโยม จะไปนำมาปฏิบัติได้ยะ ศีลข้อนั้นก็เสื่อม ธรรมข้อนั้นก็เสื่อม นั้นมันเป๋นเฉพาะของแต่ละบุคคล ตั๋วคนต่างหากละตี้ทำหื้อมันเสื่อม มันเป๋นกรรมเป๋นเวรของเขา มันเป๋นกรรมเป๋นเวรของเขา มันจึงเป๋นอย่างนั้น ถ้าเฮาคิดในเรื่องของธรรมะว่า เออ กรรมของเขา กรรมเวรของเขา ลางตี้ได้สร้าง ลางตี้จะทำหื้อต้องเสีย ถ้าญาติโยมกึ๊ดเถิงเรื่องกรรมเวร โยมก็ อ๋อ มนุษย์เหมือนกั๋น เขาก็ฮู้จักฮ้อน ฮู้จักหนาว เขาก็ฮู้จักตุ๊กข์ จักยาก ฮู้จักสุข ฮู้จักเจ็บ ฮู้จักป่วย เหมือนกับเฮา ใค่กิ๋น ใค่ได้อย่างกับเฮา ใค่ขับ ใค่ถ่ายอย่างกับเฮาเนี่ย นี่มันเป๋นเรื่องของมนุษย์ เรื่องของกรรมของเวร กึ๊ดได้เยียะ เฮาบ่ต้องไปกึ๊ดอะหยังนัก ญาติโยม ทำศาสนาเสื่อม บ่ได้เสื่อม 100% อาตมาบอกว่าไม่ได้เสื่อม นั่นมันเป๋นเรื่องของบุคคล ของเสื่อมคือของเสีย อย่างโยมไปซื้ออะหยังมาสักอย่าง มันเสีย มันติดขัด เครื่องยนต์มันติดขัด สตาร์ทบ่ได้ นะ มันเสื่อม ใจ๋เหมือนเก่า เก่า มันเก่า มันเสื่อม ของมันเสื่อม แต่นี่ธรรมะวินัยเนี่ย ศีลสิกขาบทมันไม่ได้เสื่อม กรรมเวรของบุคคลนั้นมันทำหื้อตั๋วเขาเสื่อม เสื่อมจากศรัทธา เสื่อมจากเกียรติศักดิ์ยศถาบรรดาศักดิ์ เสื่อมหมด แต่ญาติโยมต้องแยกแยะนะ บรรตุ๊เจ้านั่นนะ ความดีต้านสร้างมาก็นัก เฮาก็ต้องแยกว่านี่สิ่งตี้ดี สิ่งตี้บ่ดีก็ไปเตะหัวโยมผู้หญิงคนเนี้ย มันเป๋นกรรมเวรของเขา แต่ทั้งคู่ก็ต้องต๋ายไป สาธุชนญาติโยม เยียะจาใดจะระงับความร้อนเหล่าเนี้ย กลับก๋ายเป๋นความเสมอภาค บ่หื้อมันเย็นจ๋นเกินไป และบ่หื้อฮ้อนจ๋นเกินไป มอกปอดีเนี่ยนะ อยู่ม่วน ไม่ร้อนไม่หนาว เนี่ยกะเนาะ เหมือนเฮากิ๋นข้าวเนี่ยกะ ป้อออกแม่ออก กิ๋นไปปออิ่ม ใส่น้ำเข้าไปแหมแก้วสองแก้ว อิ่มเนี่ย ลำเนี่ย บ่ต้องหนักต๊องละ บางคนหันว่าอาหารจับปากจับใจ๋ กิ๋นอิ่มจ๋นลุกบ่ได้ กิ๋นน้ำบ่ได้ นั่งเติกเติงเกิง ข้อกัดต๊อง เนี่ย เกิน เกิน ถ้ามันร้อนตังภายในภายนอกเกินไป ต้องมีสติ ต้องระมัดระวังญาติโยม เย็นล้ำไปก็ตึงบ่ดีนะ บ่ดีญาติโยม ไปวัดปะ ไปฟังเตสน์บ่ ไปใส่บาตรปะ ไปตานวัดนั้นวัดนี้ ไปกราบไปไหว้พระพุทธรูปเจ้า ตั๋วแทนของพระพุทธเจ้า ไปกิ๋นไปตาน ไปจ้วยเปิ้นเยียะนั้นเยียะนี้ ไปเต๊อะ ไปเต๊อะ ไปเต๊อะเน่อ ไปเต๊อะเน่อ ไปเต๊อะ นั่งอยู่กับบ้าน ไปไหนสักตี้ บาปก็บ่ได้ทำ กรรมก็บ่ได้ย่อง ดีก็บ่ได้มา บุญหายแซบหายสอย เพราะมันเย็นล้ำไป เย็นจ๋นต๋ายอะ เกิดมาทั้งทีเอาดีให้ได้ จะไปจ๋นในก๋านสร้างคุณงามความดี สร้างบุญสร้างกุศล ญาติโยม บางครั้งอุเบกขานั้นใจ๊ตางตี้บ่ถูก มันก็บ่เกิดผลประโยชน์อันใดดีๆ ขึ้นกับเฮา อุเบกขาธรรมต้องใจ๊ในตางตี้ถูกต้อง เฮาบ่ด่า เฮาบ่ว่าหยังหื้อใผ เฮาบ่กระตำความผิด เฮาบ่โลภบ่โกง เฮาหันว่ามันบ่ดีก็อุเบกขาเฉย เปิ้นไปฟังเตสน์ฟังธรรม 4 ทุ่ม เปิ้นฟังตุ๊เจ้าหนนตอง เฉย กูนี่มีอุเบกขาแล้ว กูบ่ฟังแล้วไอ้น่ะ เย็นล้ำไป ฉะนั้นอะหยังก็ต๋ามญาติโยมต้องอยู่ตี้พื้นฐานของเหตุและผล ยังผู้ปฏิบัติธรรม ตึงวันตึงวันเนี่ย มันก็บ่ว่าเปิ้นว่าตั๋วนะ เรื่องตี้จะหื้อมีศีลมีธรรมอยู่ในจิตในใจ๋ ปฏิบัติธรรมจะด้านสมถะวิปัสสนากรรมฐาน เพื่อหวังผล ก็คือมรรคผลนิพพานนั้นน่ะ อย่างบางเตื้อ ญาติโยมก็ไปนั่งสนทนาเรื่องพรหมวิหารธรรม เมตตาคือความปรารถนาดี คือความฮัก ฮักบ่ใจ้ว่าฮักด้วยกามราคะตัณหา ฮักเพราะอยากได้ของ ฮักเพราะอยากได้เขา อันนี้บ่ใจ้ บ่ใจ้ความรักในตางธรรมะ นั้นเป๋นความฮักตี้ผสมผสานกับกามราคะ สงสารมัน เอ็นดูมัน ตึงเอามันมาเลี้ยง ในตี้สุดมา เลยเป๋นเรื่องตี้บ่ถูกต้อง กรุณาสงสาร กึ๊ดจะจ้วยเขาป๊นตุ๊กข์ป๊นยาก ต๋ามก๋ำลังสติปัญญาของตั๋วเอง แต่บางคนก็ไปเป๋นตุ๊กข์ หันเปิ้นตุ๊กข์ก็ตุ๊กข์ตวยเปิ้น จะเยียะจะใด จะทำอย่างใด มันมีกิ๋นมีใจ๊ มันป๊นตุ๊กข์ป๊นยาก โอ้โห ญาติโยม เฮาต้องทำในสิ่งตี้เฮาทำได้ บ่ใจ้ว่ากระวนกระวาย เกิดจากความฮัก เกิดจากก๋านเอ็นดู กึ๊ดจะจ้วยคนนั้นคนนี้ แล้วตั๋วเองมาเป๋นตุ๊กข์ มันบ่ถูกต้อง หรือโยมกึ๊ดอย่างใดก็สุดแล้วแต่โยมนะ ตุ๊ว่ามันไม่ถูกต้อง ฮักส่วนฮัก สงสารส่วนสงสาร ถ้าเฮาจ้วยได้ เฮาก็จ้วย จ้วยได้เต้าใดก็จ้วยได้เต้าอั้น บางครั้งจ๋ำเป๋นต้องอุเบกขาธรรม บ่ดีใจ๋ บ่เสียใจ๋ใดๆ ทั้งสิ้น บางคนจ้วยแล้วเปิ้นก็ยังตุ๊กข์อย่างเก่า อยู่สภาพเก่า เป๋นตุ๊กข์ ตั๋วเองกลับตุ๊กข์กระวนกระวาย ข้อนี้ละควรต้องใจ๊อุเบกขา แต่บ่ใจ้ว่าเฉยเมยนะ เต้าตี้เฮาจะทำได้ ญาติโยม มุทิตายินดี ไอ้ความยินดีก็คือความบ่อิจฉาริษยาต๋าร้อนไป ใผได้ดี เปิ้นถูกลอตเตอรี่ โอ้ ดีใจ๋ตวยเน่อ มันเป๋นบุญวาสนาของเปิ้น ลางของเปิ้น ใผได้ขายตี้ขายหน ได้เป๋นสิบเป๋นซาว เป๋นร้อย เป๋นปันล้าน ยินดีตวยเน่อ ยินดีแต๊ๆ หน้าบุญของเปิ้นเนาะ อีกอะ คนบางคนเปิ้นได้ยศถาบรรดาศักดิ์เลื่อนต๋ำแหน่ง โอ้โห เปิ้นยินดีตวยกั๋น แต่บางคนขี้อิจฉา โอ้ เปิงมันได้อะก้า โอ้ มันหยัง ก็เลียแข้งเลียขาเจ้านายมาหั้นตลอดอะ บึนเอาม่วงไปหื้อ บึนเอาผางไปหื้อ เอาบะยมชิดไปหื้อ บางเตื้อก็ซื้อทุเรียนไปหื้อ เอานั้นนี้ไปฝาก ไส้อั่วกา จิ๊นทอดกา ขนมกา ฝากตลอด เปิงมันได้อะก้า เอ จะไปกึ๊ดจะนั้น ญาติโยม หื้อตึกเต๊อะ บดบ่ได้มันตึงบ่ได้ แม้นคนได้รับอาจจะมีเมตต๋าเอ็นดูสงสาร จ้วยเต้าตี้เปิ้นจ้วยได้ บ่ใจ้ว่าจะเอาผิดมาเป๋นถูก เอาถูกไปเป๋นผิดบ่ได้ ไปต๋ามกฎกติกา ไปต๋ามกฎระเบียบ แม้นอาจจะมีบางคนเนี่ยเป๋นจานั้น มีอคติธรรมลำเอียงบ่รักใคร่กั๋น ลำเอียงเพราะไม่ชอบกั๋น กูบ่ชอบมัน กูบ่ขึ้นเงินเดือนมัน บ่เลื่อนหื้อมัน คนนี้กูชอบ อันนี้เรียกว่ามีอคติ ผู้ใหญ่ตั้งอยู่อคติบ่ได้นะ แต่ทุกคนตี้ได้มาอะหยังก็จ้าง เฮาเป๋นคน เหมือนกั๋นต้องแสดงความยินดี จะไปยินดีความชั่วความบ่ดี สังคมนี้ก็แปลกเนาะ ป้อออกแม่ออกเนาะ คนใดตี้จุเก่ง หลอกเก่ง อู้จ๋าเพราะ แต่ขี้จุขี้ล่าย โกหกตอแหล เบื้องหลังอีกอย่าง ฉากหน้าอีกอย่าง โอ้ มันเก่ง อู้ม่วน ตุ๊ตั๋วนี้อู้ม่วน อ้ายคนนี้ ปี้คนนี้อู้ม่วน เปิ้นเป๋นคนดี เอ๊ะ หลงกำอู้กำจ๋า หลงวาทศิลป์ต่างๆ เบื้องหลังนั้นเป๋นจาใดบ่ฮู้ แต่ยกย่อง ยิ่งร้ายกว่านั้นบางคนเนี่ย โอ้โห ไอ้นี่เก่งขนาด บ่ใจ้เก่ง ขนาดเหล้าตึงขวดกิ๋นแล้วมันบ่เมานะ บ่หันตึงเข็ด แต่มันเก่งนะ สงสัยจะเอายาตวยนั่นน่ะ บ่หันมันโดนจับโดนยับแล้วมันเก่ง ไอ้ตั๋วนี้มันอู้เก่ง มันหลบเก่ง หนีเก่ง ห่างไก๋เก่ง คนทำก๋านทำงานเก่งบ่อวด คนเยียะก๋านเยียะงานดีบ่อวด คนตี้ฮักษาศีลกิ๋นตาน เตสนาธรรมเก่งบ่อวด ไปอวดตี้มันอย่างใดบ่ฮู้ หมู่นี้มันกรรมของเขา เวรของเขาก็ต้องมาอยู่แค่นั้นน่ะ ญาติโยม แปลกดีเหมือนกั๋น ญาติโยมตังหลาย อย่างบางท่านก็อวดตุ๊เจ้าหนองตอง บางท่านก็อวดตุ๊เจ้าต๋นนั้น อวดตุ๊เจ้าต๋นนี้ สรรเสริญยกยอปอปั้น ตุ๊ต๋นนั้นเตสน์ดี ตุ๊ต๋นนี้เตสน์บ่ดี ตุ๊ต๋นนั้นเป๋นอย่างอั้น ตุ๊ต๋นนี้เป๋นอย่างอี้ อ้ายคนนั้นปี้คนนี้เป๋นคนอย่างนั้น เป๋นคนอย่างนี้ ถ้าเป๋นสิ่งตี้ดีๆ เฮาอวดเฮาอ้าง สรรเสริญยกยอปอปั้นนั้นถูกต้อง ต๋ามทำนองคลองธรรม เพราะมันจริงอย่างนั้น เฮาก็เชิดชูยกย่องอย่างนั้น แต่บ่ใจ้ว่าคนนั้นประพฤติชั่ว ขี้จุขี้หลอกขี้ลวง ผิดศีลผิดธรรม เปิ้นหื้อเฮาถืออุเบกขาวางเฉย บ่ดีไปยกไปย่องความชั่วตี้เกิดขึ้นกับเขา เว้นหมาปอศอก เว้นวอกปอวา เว้นคนพาลาให้ไกลแสนโยชน์ แต่คนเฮานี้ คนนี้บ่ดี เป๋นคนพาลา มีศีลมีธรรม มุ่นเข้าไปหาอยู่ หาชอบ กูชอบ สุดแล้วแต่กรรมเวรของใผของมันตี้สร้างมาเต๊อะ ฉะนั้นญาติโยม บุคคลใดจะประพฤติปฏิบัติธรรม โดยยึดเอาพรหมวิหารธรรมตังสี่ เมตตา กรุณา มุทิตา อุเบกขานั้น ในระหว่างตี้โยมจะเอาเป๋นกรรมฐาน ผู้ปฏิบัติธรรมตังหลาย สิ่งตี้โยมจะต้องสลัดออกไป ในจิตสันดานของโยมนั้น ไม่ว่าโยมอาตมาก็คือปลิโพธ คือความกังวล 10 อย่าง 10 ประก๋าน หื้อสิ้น หื้อหาย หื้อห่างไก๋ เมื่อโยมสามารถตัดปลิโพธ คือความกังวลออกไปได้แล้ว สาธุชนญาติโยม โยมก้อยๆ ศึกษาเอาวิธีก๋านเจริญพรหมวิหารธรรม เอาเมตตากรรมฐานนี้มาปฏิบัติ โดยได้รับก๋านชี้แนะชี้นำจากครูบาอาจ๋ารย์ตี้เปิ้นช่ำชอง จ๋นญาติโยมเข้าใจ๋ เข้าใจ๋ปอตี้จะนำไปปฏิบัติหื้อถูกต้องได้ ว่าเมตตาคือความปรารถนาดี ความรักนั่นน่ะ มันคือหยัง เมื่อเฮาศึกษาได้ดีนี่ญาติโยมตังหลาย อย่างถ่องแท้เอานำไปปฏิบัติ สามารถก๋ำจัดความง่วง ความใค่นอน ก๋านกิ๋น ญาติโยมได้ มันจะมีปีติ มีความอิ่มเอิบ มีความสุข ในเวลาตี้ญาติโยมนั่งสมาธิ โยมจะนั่งได้อย่างสบายสบาย เมตต๋านั้นมันทำหื้อโยมสบายทั้งก๋ายทั้งใจ๋ ถ้าโยมเข้าใจ๋ ถ้าบ่เข้าใจ๋กำว่าเมตต๋าคืออะหยังอย่างแท้จริงนั้น จิตใจ๋โยมจะวกวนหวั่นไหว กระเดี๋ยวก็กึ๊ดไปอย่างนึ่ง กระเดี๋ยวก็กึ๊ดไปอย่างนึ่ง เพราะใดญาติโยม เพราะเฮาบ่เข้าใจ๋กำว่าความฮักและเมตต๋า ปรารถนาดีนั้นคืออย่างใด มันจะกึ๊ดไปสะปะสะเปด เมื่อกึ๊ดบ่ถูกต้อง ก็บ่แน่ละว่ามันจะเป๋นกรรมฐานได้ก่อ บางคนลุกลี้ลุกลนฟุ้งซ่านไปเลย เหมือนญาติโยมนั่งฟังอาตมาภาพเดี๋ยวนี้ ถ้าโยมมีความปรารถนาดี มีความรักเคารพนบนอบในพระธรรมคำสอนตี้ตุ๊เจ้าหนองตองนำมาอู้มาจ๋า เคารพในต๋นอาตมาภาพ ฮู้อาตมาภาพอย่างแจ่มแจ้ง โยมฟังตุ๊เจ้าต๋นนี้อู้จ๋า โยมสบาย จิตใจ๋ของโยมมีความสุขมากๆ อิ่มเอิบในรสพระธรรมตี้ตุ๊เจ้านำมาอู้มาจ๋า แต่ถ้าญาติโยมบ่ได้ศึกษาว่าตุ๊ต๋นนี้เป๋นจาใด เป๋นคนอย่างใด มีนิสัยอย่างใด และธรรมะตี้มาอู้นั้นน่ะ มันถูกต้องก่อ โยมได้ศึกษามาปฏิบัติมา โยมฟังอาตมาภาพมาอู้มาจ๋า โสตประสาทตังหูได้ยิน จิตของโยมได้เข้าใจ๋ ก็บรรเทาความสงสัยตี้โยมสงสัยบางสิ่งบางอย่าง หื้ออันตรธานหายไปจากความสงสัย จิตของโยมก็สะอาดผุดผ่องสดใสงดงาม ใบหน้าของโยมแสดงถึงความอิ่มเอิบ เพราะโยมฟังแล้วเข้าใจ๋ในเมตตาธรรม ฟังแล้วสบายใจ๋ บ่มีความตุ๊กข์ตี้จะเกิดขึ้น เพราะเมตตาธรรมนั้นเป๋นธรรมะตี้สูง เปิ้นบอกว่า เมตตาค้ำจุนโลก ดู ใจ๊ตึงภายใน ใจ๊ตึงภายนอก ภายนอกถ้าทุกคนมีเมตตา มีความปรารถนาดี มีความฮักซึ่งกั๋นและกั๋น บ้านเมืองเฮาบ่ต้องวุ่นวายอยู่อย่างเอี้ย แต่มีก้าปากฮักมัน เอ็นดูมัน สงสารมัน เมตตาเขา อย่างอั้นอย่างอี้ สะปะสะเปด อีกส่วนนึ่งนั้นมันไม่มีเมตตา ไม่มีความปรารถนา ไม่มีความรักอันแท้จริงที่ถูกต้อง มันต้องเป๋นของกู ต๋ำแหน่งนี้ต้องเป๋นของกู อันนั้นต้องเป๋นของกู กูจะฮักมันก็จริง แต่มันจะต้องเป๋นของกู มันเลยวุ่นวะวุ่นวายเนาะ วุ่นวะวุ่นวาย ห้ำหั่นกั๋น ชิงดีชิงเด่น เพราะขาดเมตตาอันแท้จริง มันต้องเกิดจากในจิตในใจ๋อย่างแท้จริง จิตใจ๋คนตี้เอาพรหมวิหารเมตตาธรรมเป๋นกรรมฐาน มันต้องใสสะอาด ปราศจากซึ่งความโลภ ซึ่งความโกรธ และซึ่งความหลง ขจัดสิ่งเหล่านี้ออกไปหื้อได้ บ่ได้หวังสิ่งใดๆ ทั้งสิ้นตี้จะมาตอบแทน ปี้น้องญาติโยมต้านผู้ฟัง ตุ๊หนองตองฝากไว้ก็แล้วกั๋น แต่อย่างใดก็ต๋าม มันต้องตัดปลิโพธกังวล ก๋านปฏิบัติจะด้านเมตตา กรุณา มุทิตา อุเบกขา ข้อใดข้อนึ่งก็ต๋าม นึ่ง ในตี้อยู่นั้นสำคัญ บางคนก็กึ๊ดว่าต้องอยู่ตี้บ้าน บางคนกึ๊ดว่าต้องอยู่ตี้วัด บางคนก็บอกว่าต้องวิเวก ไปอยู่ตี้สงัดตี้สงบ บางคนต้องไปนั่งฮิมแม่น้ำ บางคนก็กึ๊ดว่าต้องอยู่ใต้ต้นไม้ ไปวิตกกังวลอยู่ในตี้อยู่ตี้ปฏิบัติสถานตี้ต่างๆ แท้ตี้จริงนะญาติโยม ก๋านปฏิบัติธรรมอะหยังก็ต๋าม มันอยู่ตี้ตั๋วเฮาว่า เฮามีความกังวลก่อ กาว่าบ่กังวล อย่างเวลาเนี่ย ตี้ตุ๊เจ้าหนองตองก่ำลังนั่งบันทึกเสียงธรรมะเนี่ย อาตมาบันทึกเมื่ออาทิตย์ตี้แล้วละ เวลาประมาณ 7 โมงยังบ่เถิง 6 โมง เจ๊าอาตมานั่งบันทึก เอื้อญาติเอื้อโยม นั่งในห้องนั่นแหละ ก็มีเณรมาส่องผ่อพ่องว่าหลวงป้อก่ำลังทำหยัง อาตมาก็หันญาติโยมเนี่ย เปิ้นมาทำบุญตานกั๋นเข้า เฮาก็ตัดปิโพธกังวลออกไปว่าตุ๊เจ้าต๋นอื่นก็มีหลายต๋น ก็ได้เณรก็ล่นไปบอกตุ๊เจ้าหมู่นั้นมาปั๋นปอนเอื้อแก่โยม เพราะอาตมาก่ำลังตั้งใจ๋บรรยายธรรมะ บันทึกเสียงธรรมะ เพื่อมาสาธยายเอื้อแก่ญาติแก่โยมฟังเวลาเนี้ย ตั้งแต่เมื่อวันอาทิตย์ตี้แล้ว อาตมาก็บ่ได้กึ๊ดว่าตี้นี้ต้องอัดเทป ตี้นี้ต้องเตสน์ ตี้นี้จะต้องแสดงธรรม นั่งบันทึกเสียงธรรมะ มาบันทึกตี้นี่ ก็เดี๋ยวคนนั้นมาส่อง คนนี้มาผ่อ มันใจ๊บ่ได้ ฉะนั้นอาตมาภาพเมื่อเอาต๋อนเจ๊า เวลามันมีก็ทำ บ่มีต๋อนเจ๊าก็ก่อนงาย บ่ก่อนงายก็กิ๋นข้าวงาย เวลาไหนก็ได้ สถานตี้ใดก็ได้ อาตมาจะนั่งอู้ธรรมะ แสดงธรรมะ บันทึกเสียงธรรมะได้ทุกสถานตี้ บ่ใจ้ว่าข้าจะอัดเทป ข้าต้องไปอยู่ในห้อง ข้าจะอัดเทป ข้าต้องไปเตสน์บนวิหาร บ่ใจ้อย่างนั้น ตัดปิโพธความกังวลต่างๆ ในสถานตี้นั้นออกไป เฮาก็มีความสุขใจ๋สบายก๋าย นั่งตี้ไหนแสดงได้ มีหลายเตื้อนั่งใต้ต้นไม้ ก็ไม่ไปนั่งตรงนั้นน่ะ ญาติโยมตังหลายกึ๊ดใจ๋ได้ก็เอาเครื่องบันทึกเสียงธรรมะมาเปิดก็นั่งเตสน์ตี้หั้นนะ อู้ตี้หั้นนะ ญาติโยมก็ขี่รถผ่านไปผ่านมา อาตมาก็บ่สนใจ๋ ก็เป๋นธรรมดา พอนั่งตรงนี้รถมันก็ต้องผ่าน คนก็ต้องเดินผ่าน ขี่รถผ่าน มันอยู่ว่าจิตเฮาเป๋นสมาธิ มีความตั้งมั่นไหม มีสติเพียงใด มีปัญญาเพียงใดเต้านั้นเอง เนี่ย อาตมาจะบ่เอาสถานตี้มายึดมั่น มันตัดปิโพธกังวลนี้ บางคนนี่จะเยียะจะทำอย่างอันนี้ อันนี้ก็เดี๋ยวก็เขาจะมา ก็เดี๋ยวจะถูกนั้นรบกวน นี้รบกวน เออ มันมาแต่เอาละ อารมณ์เกิดขึ้นชั่ววูบละ ญาติโยมต้องตัดปิโพธ โยมนั่งสมาธิ ปฏิบัติธรรมเอาตี้ไหนก็ได้ ถ้าโยมหันว่าสะดวก สบาย ในห้องนอนก็ได้ จานบ้านก็ได้ ตี้ฮับแขกก็ได้ ห้องครัวก็ได้ ถ้าโยมว่าเยียะได้ทำ ในป่าลำไยก็ได้ ถ้ามันบ่มีอันตราย บ่ใจ้ไปนั่งก็ได้ยุงจักเข็บแมงป่อง งูอสรพิษต่างๆ เลยไปเลยมา ญาติโยมก็ต้องดู บ่หื้อมันมีความกังวล บางคนไปนั่งต้นไม้ เออ ก็เดี๋ยวงูจะมานี่ ก็เดี๋ยวจักเข็บจะมา แมงป่องก็มา โอ้ ยุงจะมานักใบนักง่าว ย้าย ย้ายไปย้ายมา ย้ายมาย้ายไป ก่อนจะนั่งเลือก เออ มันถูกตี้ถูกตาง ญาติโยม มันจะตัดความกังวลต่างๆ ออกไปได้ นี่ตุ๊กึ๊ดอย่างนี้นะ โยมกึ๊ดอย่างใดก็สุดแล้วแต่นะ ฉะนั้นนักปฏิบัติ มันจะต้องบ่กังวลในตี้อยู่ หรือบ่มีความกังวลต่อคนตี้จะต้องมาอุปัฏฐากอุปถัมภ์ ใจ้ว่าอยู่นี่มันไก๋บ้านคน ก็เดี๋ยวมีญาติโยมมาส่งเข้าทำบุญตักบาตร นั่งในวิหารมันลี้ลับ เดี๋ยวญาติโยมจะมาหันว่ากูปฏิบัติธรรม นั่งอยู่ในห้องนอนนี้ เออ กั๋วผัวบ่หัน กั๋วลูกบ่หัน กั๋วคนนั้นคนนี้บ่หัน กูต้องอวดเขาหน้อย กังวลกั๋วคนบ่มาอุปัฏฐากอุปถัมภ์ นั้นมันปฏิบัติเปื้อหวังอะหยัง ฉะนั้นก๋านปฏิบัติเนี่ย โยมตังหลายต้องตัดกังวลนี้ออกไป บ่ถ้ากั๋วว่ามีตระกูลใด มีคนไหนคนใดอุปัฏฐากอุปถัมภ์ บุญบารมีต่างๆ มันจึงเกิดขึ้นแผ่กระจายไป เหมือนคุณโยมอู้อาตมาภาพฟังนะ ขอบใจ๋มากๆ ในงานทำบุญคล้ายวันเกิดตุ๊เจ้าต๋นนึ่ง โยมเอาของมาถวายแก่อาตมาภาพ มีโยมคนนึ่งมอง ก็บ่ฮู้จักอาตมาภาพ แต่อยากจะกราบจะไหว้ คุณโยมก็บอกว่าจื้อนั้น และโยมก็ได้ไปกราบไปไหว้ เนี่ยโยมตังหลาย มันเรื่องบารมีธรรมนั่นน่ะ มันจะแผ่กระจายไปเองคนเดียวมัน เฮาบ่ต้องไปกังวลว่าจะขาดคนอุปัฏฐากอุปถัมภ์ อาตมาแป๋งสำนักปฏิบัติธรรมปุ้น แมะสนามกีฬาปุ้น วิหารก็มุงละ ก่ำลังจะตกจะแต่งอันนั้นนี่ เอาธรรมชาติ เอาธรรมดาเนี่ย บ่วิเศษวิโสใดๆ ทั้งสิ้น ได้สร้างก๋ำแปงแก้วล้อมรอบ ตี้โยมจ้วยกั๋นบริจาคจตุปัจจัย อาจจะมีก๋านเปลี่ยนแปลงเรื่องสระน้ำอย่างใดก็ยังบ่แน่ ยกจ้อฟ้าวันตี้ 25 ตุลาคม วันตอดกฐิน ญาติโยมตังหลายก็ปี๋เนี้ย ปี๋ 63 วัดอาตมาภาพก็สร้างมีตึงศาลา ตึงกุฏิ ตึงวิหาร ตึงอาคารหลังใหญ่หลังน้อย มีพระธาตุเจดีย์ อาตมาจะนั่งปฏิบัติตี้ไหนก็ได้ บางครั้งขอโต้ษกับญาติกับโยม แม้แต่ในห้องน้ำ ก็ทำสมาธิจิตได้ ก็บ่ได้หมายความว่าต้องนั่งหลับหูหลับต๋า ตั้งจิตจัดตั้งใจ๋ บ่ขาดสติ มีสมาธิตั้งมั่น บางครั้งก็เปลี่ยนหนังสือไปอ่าน ก็เป๋นฟางก๋านฝึกจิตฝึกใจ๋ของตั๋วเอง แถมได้ความฮู้ ทำหื้อเกิดปัญญาตวย เหมือนธรรมะตี้อาตมาภาพมานั่งอู้นั่งจ๋าเรื่อง ตัดปลิโพธคือความกังวลนี้ออก ก็ศึกษามา อาจจะได้ปบได้ปะ อ่านจากห้องน้ำ โยมสาธุชนตังหลาย ใผบ่ต้องฮู้บ่ต้องหัน แต่บ่ต้องกั๋วว่าบ่มีใผฮู้หัน มันตึงฮู้ด้วยสติปัญญาของบุคคลนั้นๆ บารมีเนี่ย มันจะแผ่ไป หื้อญาติโยมได้ฮู้ได้หัน หื้อคนนั้นได้ฮู้ได้หันโยม ว่าเป๋นนักปฏิบัติธรรมศึกษาธรรม โยมมีศีลมีธรรม คนตังหลายมันตึงมองออกได้ นี่ฝากกับญาติกับโยมนะ ถ้ามัวกังวลเรื่องก๋านได้รับก๋านอุปัฏฐากอุปถัมภ์ ก๋านปฏิบัติมันเป๋นก๋านปฏิบัติ ความกังวลในลาภ ในเรื่องของลาภสักการะ อันนี้ซ้ำไปใหญ่ นักปฏิบัตินั้นญาติโยมตังหลาย บ่ต้องไปกังวลในสิ่งเหล่านี้ เปื้อหวังลาภสักการะต่างๆ จากคนนั้น จากคนนี้ จากตุ๊ จากศรัทธาญาติโยม อุบาสกอุบาสิกา บ่ต้องไปกังวลใดๆ ทั้งสิ้น ลาภสักการะเหล่านั้นมันก็จะเกิดขึ้นได้ วันนี้อู้จ๋าไปมาเวลาก็พอสมควร ในที่สุดก็ขอญาติโยมทุกคนก่อนจะหลับจะนอน ปิดประตู๋บ้าน ปิดประตู๋หอเฮือน ประตู๋หน้าต่าง ญาติโยมให้เรียบร้อยเน่อโยมเน่อ เก็บของมีค่าไว้เป๋นตี้เป๋นตาง อันไหนอันใดตี้โยมจะใจ๊ก็ไว้วางตี้โยมจะฮู้จะหันได้ง่าย เข้าห้องน้ำอาบน้ำอาบท่า ชำระตึงก๋าย ชำระตึงในต๊องในไส้มันออกหมดไป ชำระหื้อดีหื้อเรียบร้อย เรียบร้อยก็นุ่งผ้านุ่งครัว จะกิ๋นข้าวก็กิ๋น จะดื่มน้ำก็ดื่ม จะโอวัลติน จะกาแฟก็สุดแล้วแต่ แปรงฟันเรียบร้อย เข้าห้องพระห้องนอน ไหว้พระนบธรรม สวดโยโกฮ้องไหว้พระห้าครั้ง นึ่งพระพุทธ สองพระธรรม สามพระสงฆ์ สี่ป้อแม่ ห้าครูอาจ๋ารย์ นึกเถิงผู้มีพระคุณ ว่าสัตว์ บ่ว่ามนุษย์ ญาติโยมตังหลาย แล้วก็เจริญสมาธิภาวนาปอสมควร นั่งสมาธิปอสมควร จบก็แผ่เมตต๋าหื้อเจ้ากรรมนายเวร บรรพบุรุษตังหลายสรรพสัตว์ บ่ว่าสัตว์เดรัจฉาน บ่ว่ามนุษย์ เปื้อนร่วมสุขร่วมตุ๊กข์ เปื้อนตี้เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมด ตลอดเตปุตรเตวดาเทพาอารักษ์สุดแล้วแต่โยม ตั้งจิตอธิษฐานเอา ขอหื้อเกิดมาจาติใดภพใด พบแต่ศาสนา พบแต่คำสอนของพุทธเจ้า ได้เกิดร่วมจาติกับพระศรีอริยะเมตไตรย ทบทวนดูข้อศีล หนึ่ง สอง สาม สี่ ห้า หมดใส สดใส หลับนะโยมนะ ลูกหลับก็เป๋นสุข ตื่นมาก็เป๋นสุข อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจ